맛있었네요. 누구세요? 소리씨 아니에요? 아니요, 전 유나비라고 하는. 제가 나한테 맞는 방법을 찾게 돼요. 어디 꽂혀도 상관 없으니까. 저기, 가볍게. 너는 그거 목에 나비인가? 응. 나비를 좋아해. 사랑스러워. 침쳐. 싫어. 내 소원인데. 우리 그냥 나가면 안 돼? 우리끼리 놀자. 나 노래도 안 들리고 너무 시끄러워, 여기. 우리 머리비에요. 우리 머리비에 벨우시. 나 너비.